Hi, hello, Annyeong, Sawadeeha. How are you guys doing? I can't believe we are already at the final episode. I'm not gonna get sentimental. I already did that in the community post. If you wanna see my cheesy side, just go and check that one out. In this video, we're gonna focus on the final episode. There's still one incident that I've heard about, I've been told about, and if that is happening, I'm sure that we are up for an action-packed final in general, and we won't be just calmly getting from A to B, B being a happy ending. But we'll see. Do my light reflects? Yes, they do. Oh well. I try to pose in a way that my light don't reflect back from my glasses, but I need to see and I don't have my contacts in today. Am I recording? Yes, I'm recording. Okay, good. พี่ยังจะหวังอะไรไม่ว่ายังไงพี่ก็ไม่มีทางรักเธอ Sorry girl Do feel bad for her now after everything that happened พี่คงไม่ต้องเป็นอะไร But I hope she can move on ที่ไม่สวยเท่าเก่าคนเดียวแล้วขอให้พี่มีความสุขShe's sweet. They are like two opposites with Lukthorn. Both of them being like very, very deeply, kind of obsessively crushing on someone. But Lukthorn going on the psycho route. And she's just going on the emotional, painful route. Oh, cool. แกอยากจะเจอเขาไหมไม่ใช่คนคนนั้นเป็นสายรหัสของฉันคนไรทำไมฉันต้องอยากเจอน้องเขาด้วยวะเพราะแกต้องรู้จริงอีกมุมบารังพอถ้าแกรู้แล้วมาแล้วแกจะตัดสินใจอะไรไหมแบ๊ะแบ๊ะว่าแบ๊ะถ้าให้โอกาสน้องมันได้อธิบายหน่อยได้ไหมเกียวฉันจะลองมาเจอน้องเขาก็ได้ Is she gonna tell her everything? I hope so. No, I don't think she wants to see the pictures. Don't show that. Speak. No, I think you should know the truth. And you also want Belle. You want me now with Belle. It's just a change of heart. But no matter how, he never changed his mind from me. เป็นเรื่องเดียวที่เบลจะทำเพื่อพี่เขาได้เบลขอตัวก่อนนะคะ Thank you น้องเบล Thank you This must be incredibly painful for her though so. Why didn't she call Mana yesterday? Why are we going to look now? นั่นไงแกบอกว่าแกไม่อยากไปงานใบเนี่ยวะถามจริงที่แกทำอยู่จนดึกนี้เขาอยากเจอใครหรือเปล่าเนี่ยเรากำลังเห็นพี่จอดรถแล้ว Oh it's Mano on the line Okay so she didn't end up calling Mano ทำไมยังทำหน้าละลื่นได้ในเมื่อตัวเองทำลายชีวิตคนอื่นก็พังไปแบบนั้นน่ะทำไมมาถึงก็กล่าวหากันแบบนี้แบ็กเมลอะไรหรอคะตานยังไม่ได้ส่งให้ใครเลยนะคะนอกจากOh, she's laughing. She's a psycho. เจ็บตัวค่ะพี่เกียวไอ้ความรู้สึกที่ถูกหักหลังพี่เกียวรู้ไหมคะว่าตาลOh my god, the point, yeah. ตาลเป็นคนที่ยอมทำเพื่อนาวทุกอย่าง Yeah, and you've done too much. ตาลจะบอกอะไรพี่ให้นะคะที่เรื่องของพี่กับนาวที่มันพังแบบนี้มันเป็นเพราะพี่ไม่ใช่ป้าเธอนี่มันไม่เคยโทษตัวเองเลยเนาะบอกตัวเองดีกว่าป้า I mean yeah the relationship ถ้าคืนนั้นพี่ไม่ทิ้งนาวคนเดียวถ้าคืนนั้นพี่เลือกที่จะเชื่อใจนาวสักทีทุกอย่างมันก็ไม่เป็นแบบนี้หรอกพี่ Even if we just take Gilson now but Lukthorn is the one that pushed it over the ต้องมาเสียใจ limitทางที่ไม่ใช่ความผิดของตัวเองแต่เป็นเพราะความโง่ของพี่
She's very shamelessNo. I think the incident is happening that I mentioned in the beginning. If she's gonna lose her memories, then this is what I was talking about. But...คนไหนญาติคนไข้คะ I was hoping she's not gonna get in an accident. คนไข้ได้รับอุบัติเหตุบริเวณศีรษะอย่างรุนแรงควรให้คนไข้อยู่ในสภาวะต้องหนีทาพี่เอ๋วโอ้ย he calls her man are they that close yeah oh we have the Tokata little bunnyI knew that something like this is gonna happen from the very beginning. รับงานกันไปแล้วนะรีบตื่นขึ้นมาแล้ว They're not making it easier. I don't want to see them suffer anymore. So I guess I'm glad this is the final, cause then I know that we're gonna get to the end of this. But I'm also sad because I'm gonna miss them.สวัสดีครับเราเฝ้าน้องทุกวันเลยดีนะที่เกียวอ่ะได้เพียวเป็นแฟนแม่สบายใจในแม่ฝากดูแลน้องด้วยนะผมจำใจดูแลเกียวครับ Yeah that part is true but the fan part เราได้ผู้หญิงที่มาเฝ้าน้องทุกวันกลับไปแล้วหรอครับ That's the fan น้องมีเรียนต่อ Mom that's the fanขอบใจนะเพียวขอบใจที่รักและคอยอยู่ข้างน้องมาตลอดผมเต็มใจดูแลน้องครับเขาก็รักของเขาไงคะอาเมน There's no light that part for sure but... Mommy you're misunderstanding the situationOr at least I hope she's misunderstanding it by herself and it's not like someone, you know, pretend. Although they are not telling her the truth, so that's still... ชอบไหมตัวเล็กOh, be pure.My hair is a mess. I realize it every time I catch a glimpse of myself in the viewfinder. Now, กลับก่อนนะ Now, มีเรียน Now, รักเกียวนะ รีบตื่นนะคะ Yes, please. รีบตื่นมาเป็นลมหายใจให้กันนะ Did she wake up? Kiều, Kiều phơi rồi หมอคุณแม่ไม่ต้องเป็นห่วงนะครับอาการคนไข้จะดีขึ้นเรื่อยๆแล้วยังไงตอนเย็นหมอจะมาตรวจอีกครั้งนึงเดี๋ยวเชิญคุณแม่เซ็นเอกสาร The twins again. I guess they really are very close to her family. Where's my now?Oh, so she remembers. Okay, then maybe my memory loss info is not happening. Oh, I was happy for a second. Oh, you okay, man?
It's okay, Mano. It's okay. It's okay. We'll get through this. แต่เย็นนาวเกี๊ยวมันเพิ่งฟื้นอ่ะต้องใช้เวลาอีกสักหน่อยเดี๋ยวความทรงจำก็ค่อยๆกลับมาเราจะรอวันที่ความทรงจำเกี๊ยวกลับมาและจำนาได้อีกครั้งนะ Oh, I'm gonna cry. I shouldn't cry. แม่คะตุ๊กตานี่ของใครเหรอคะไม่รู้เหมือนกันอยู่ดีๆอ่ะก็เห็นว่าวางอยู่ตรงนี้แล้วอ่ะแล้วดอกไม้ของใครคะก็พี่เพียวแฟนลูกเอามาให้ไง See even she surprised ทำแฟนตัวเองไม่ได้หรอพี่เพียวแฟนเกียวไงพี่เขามาเฝ้าเกียวทุกวันเลยนะเดี๋ยวแม่ไปเอาของให้นะเดี๋ยวแม่ส่งให้ Is she gonna think that she doesn't remember her boyfriend and move on with reality as if they were actually together? No, everyone knows the truth, so I don't think that. No, I don't think that's gonna. She feels doesn't know what that all is, but she clearly feels it. แกหยิบตุ๊กตาตัวนั้นให้ใช่ไหมดีแกจะรักมันอะไรนั่งหนาวะอ่ะรักจะตายว่าแต่ใครถักตุ๊กตาตัวนี้ให้ฉันหรอหรือว่าฉันถักเองจะพูดเยอะเกินไปแล้วยังไม่ได้หายดีเลยฉันก็ไม่รู้หรอกของแกนี่ใครที่ไหนให้มาจะไปรู้ได้ไงอ่ะเดี๋ยวพวกฉันต้องกลับก่อนแล้วพ่อแม่แกจะมากี่โมงให้พวกฉันไปเรียกพยาบาลให้มาอยู่เป็นเพื่อนก่อนไหมไม่เป็นไรโอเคหายไวๆนะพวกฉันรอไปงานรับปริญญาแกอยู่นะนั่นมันดอกคาร์เนชั่นนี่ใครเอามาใส่ใจกันเหรอคะพี่ก็ไม่รู้เหมือนกันน่ะตั้งแต่เข้ามานี่ก็เห็นแล้วนะอาจจะเป็นต้นที่เกี้ยวปลูกที่มหาลัยหรือเปล่าไม่ใช่หรอกไม่มีใครรู้ว่าเกี้ยวเป็นเจ้าของต้นไม้ที่นั่นนอกจากพี่เพียวกับพี่พลอย and Manao ความจำดีนี่จำได้แค่นี้ก็ดีแล้วเกี๊ยวดูสิใครมาเมียวลางอ่ะมันอิมพอร์ตจากอเมริกามาเพื่อแกเลยนะส่วนน้องปรางอ่ะก็ขอพามาเยี่ยมแกด้วยกว่าจะหาเวลากลับมาได้แกจะมาวันไหน Time did fly ฉันก็ดีใจมาก They are already at the mask แล้วสรุปตอนนี้แกจำอะไรได้บ้างแล้วล่ะหมอบอกว่าจะค่อยๆทยอยกลับมาใช่ไหมความทรงจำแกหมอบอกว่าสมองกำลังค่อยๆฟื้นฟูตัวเองแต่เรื่องความทรงจำมันอาจจะกลับนี้กลับมาก็ได้ ชวนไปร้านอาหารก็ไม่ยอมไปนานๆทีจะได้กลับมาอยู่ด้วยกันก็เพราะว่านานๆทีไงอันก็เลยอยากชวนพี่มากินอาหารที่นี่เหมือนตอนที่เราเคยอยู่ห้องนี้ด้วยกัน Please they are still cute even though they are in a long distance relationship คิดถึงจังเลยพี่ก็คิดถึงเหมือนกันคิดถึงตอนที่เราอยู่ด้วยกันรักนะพี่รักปางนะIs he gonna go along with the boyfriend scenario พี่เพียวเกี๊ยวลื้อลังเก็บของที่แม่เก็บมาจากหอแล้วเกี๊ยวก็เจอลังหนึ่ง
มีรูปเกี้ยวเต็มไปหมดเลยพี่เพียวเป็นคนถ่ายเหรอเกี้ยวไม่ชอบถ่ายรูปนี่พี่มีเสียงทำแบบนั้นให้โดนโกรธหรอกนะอ๋อแต่มีอยู่รูปนึงนะเกี้ยวอยากดูไหมล่ะ Oh, she took that. He took that at the concert, right? Mana was singing. พี่เพียวถ่ายที่ไหนอ่ะงานเฟรชชี่ไหนไงตอนที่เกี้ยวอยู่ปีสองอ่ะ So yes. นี่เกี้ยวไปดูคอนเสิร์ตเหรอเกี้ยวแค่ไปดูน้องเขาประกวดเฟรชชี่กันอ่ะจริงเหรอเกี้ยวจำไม่ได้เลย You were the head senior, honey. There we go. Slowly. We're getting somewhere. But there's not much left of the episode. What's gonna happen? Maybe this box will help to remember something. Do they have any pictures together? I don't remember. Because that would definitely help. ยังไม่นอนอีกเหรอลูกเกียวรู้สึกว่าเหมือนเกียวทำบางอย่างหายไปเกียวรักษามันเอาไว้ได้ไม่ดีพอค่อยๆคิดแม่ว่าเดี๋ยวหนูก็หาเจอแต่ถ้าเจอคราวนี้แล้วอ่ะหนูต้องรักษามันไว้ให้ดีนะคือแม่ไม่รู้ว่าจริงๆแล้วหนูอ่ะรู้สึกยังไงกับเขาจริงๆแต่ว่าเขาอ่ะก็ดีกับลูกมากเลยนะ Yeah that part is true but แม่ก็อยากให้ลูกอ่ะถนอมน้ำใจเขาไว้อ่ะคนดีๆในชีวิตเราอ่ะมันหายากนะลูกว่าแต่เพื่อนลูกคนนั้นไปไหนแล้วล่ะLet's put the puzzle together, please. ถ้าถึงวันนั้นพี่เกียวอยากได้อะไรเป็นของขวัญแล้วแค่นาวอยู่กับเธอก็พอแล้วก็ต้องอยู่แล้วจะให้ไปไหนล่ะจะคอยอยู่ข้างๆพี่เกียวไปเรื่อยๆเลยShe graduated! Boom! Engineer! Chong! Chong! Sanse! Oh, honey. She remember. It could also be Manao under that bunny. Because I'm sure that she would want to be here. Oh no. This is what we saw in the teaser, isn't it? หมดเวลาแล้วพี่เกียวต้องให้คำตอบแล้วตอบอะไรก็ตอบคำถามที่ว่า Oh, she's remembering. Okay. I'm sorry, people. I'm sorry. Oh, maybe I was right. She just left. เกียวขอโทษนะพี่เกียวGo and find the pony. I'm sorry. เจ็บไหมล่ะ Probably. แต่ก็รู้อยู่แล้วแหละว่ามันต้องเป็นแบบทำไมชอบทรมานตัวเองเรื่อยเพราะรักมั้งรักต้นยอมในสถานะอะไรก็ได้ขอแค่ได้ดูแลก็พอIt's the same shoe. It's still the same shoe. No wonder her legs are always hurting. Where have you been? ขอโทษนะคะ
น่าจะเจอคนดีค่ะขอโทษค่ะผิดหรอไม่มีทางคิดถึงมากเลยตนาวไม่อยากให้เกียวเสียใจเพราะนาวนาวมันไม่ดีเกียวไม่อยากได้คนที่ดีโอ้เกียวอยากได้คนที่รักเกียวคนที่แม้ความทรงจำจะหายไปแต่ก็ยังอยู่ในใจเกียวเสมอไม่เคยไม่รักเลยนะอย่าหายไปไหนอีกนะหนาวจะไม่ไปไหนแล้วหนาวสัญญาม ันอย่าดึงได้มาอย่าแก้งแน่นรักฉันไม่ต้องฟังเธออย่าไปยิ่งยันเธอชอบฉันฉันก็ชอบเธอI guess it's over. Oh, I'm gonna miss them. I just hope that, you know, after they went through all of this, they're gonna start appreciating each other a lot more. Because, yeah, I guess technically Tan can be blamed for ruining their relationship. But even before Luke Tan started messing things up, their relationship was never really stable. Yeah, I'm gonna miss a little lemon flavored gyoza Wednesday afternoon. Thank you guys for being here with me every single week and watching the show together and, you know, just chatting in the comments and, you know, just enjoying the roller coaster of a ride through the past 10 weeks. I can't believe 10 weeks have already passed. Anyway, thank you so much again. I'll be back with Bangkok and Seoul videos really soon, so make sure to subscribe and I hope to see you on the channel again. Bye.